อัปเดตผลคะแนนล่าสุดในการชิงรางวัลที่นี่ลูกทุ่งอาวอร์ด ปรากฏว่าอ๊ะอาย โอ้โห เอฟซี แฟนคลับ น่าเป็นห่วง คะแนนรั้งท้ายหมู่ แล้วไผเป็นที่หนึ่งกันแท้ สบายดี เอฟซี แฟนคลับของน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร หมดสู่ผู้สู่คน ที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งตัวแทนของวงหมอลำเสียงวิหคส่งเข้าประกวด ส่งเข้าชิงรางวัลปีทำอิดปีแรกแหกม่าน ที่นี่ลูกทุ่งอาวอร์ด ท่านผู้ชม เอฟซี แฟนคลับ ผ่านมาบ่กี่เท่าใดมื้อ ทั้งเพจของที่นี่ลูกทุ่งได้ออกมาโพสต์เคลื่อนไหวเนาะ สรุปรวมคะแนน ปรากฏว่า โอ้โห ทุกคน ตั้งแต่ L1 จนถึง L20 น้องอ๊ะอายอยู่ที่ L20 แล้วน้องอ๊ะอายได้เป็นที่เท่าใดนั่น เดี๋ยวจะพาทุกคนไปลงลึกก็แล้วกันเด้อ อิงตามที่นี่ลูกทุ่งของเพจของเพิ่นบอกว่าอัปเดตคะแนนโหวตประจำวันที่ 18 ที่ผ่านมาเลย กรกฎ 2569 รวมโหวตศิลปินคนโปรดที่คุณชื่นชอบ ว่าซั่นเด้ ให้ได้รับรางวัลที่นี่ลูกทุ่งอาวอร์ดครั้งที่หนึ่ง ผู้ที่มีคะแนนโหวตจากแฟนๆ สูงสุด จะได้รับรางวัลอันทรงเกียรติ โดยสามารถร่วมโหวตผ่าน SMS เท่านั้น โหวตได้ตลอด 24 ชั่วโมง บ่จำกัดจำนวนครั้ง ท่านสามารถร่วมโหวตศิลปินที่ท่านมักโดยการพิมพ์รหัสดังนี้ เห็นบ่ล่ะท่านผู้ชมเอ้ย ป๊าโถ L1 กุ้ง L2 ปุ้ย L3 เพชร L3 นัน L4 เพชร L5 นุก L6 เต้ยบ่นี่ L7 อุ๋งอิ๋ง L8 แม็ก L9 ศรราม L10 เนสกาแฟ L11 ต่าย อรทัย ป๊า มีฮอดเอื้อยต่าย อรทัย ลูกทุ่งกับหมอลำเด้เนาะ L12 เอก L13 หนิง L14 แม่งตินติน L15 ที ทีเร็ก L16 ลำไย ไหทองคำ ป๊า อ๊ะอายจะต้องได้ไปสู้กับศิลปินรุ่นใหญ่ขนาดนั้นพุ้นบ่ L17 ยูกิ L18 แพรวพราว L19 ยูริ โตเกียวมิวสิก L20 อ๊ะอายน้อย สกุณาภรณ์ ท่านผู้ชมเอ้ย เนาะ แต่ว่านี่ มามื้อวานนี่อัปเดตคะแนนประจำล่าสุดตอน 17 โมง 35 นาที L19 ยูริ โตเกียว มาอันดับหนึ่ง L2 ปุ้ย แอลกอฮอล์ มาอันดับสอง L1 กุ้ง มาอันดับสาม แล้วก็ L13 หนิง มาอันดับสี่ อ๊ะอายทะลุมาอันดับห้า มีทั้งหมดคือ 20 คนใด๋ 20 คน อ๊ะอายได้อันดับห้า นี่หมายความว่าจั่งใดทุกคนเอ้ย โอ้โหย นั่นหมายความว่าคะแนนอ๊ะอายก็บ่ธรรมดาเด้ แล้วคะแนนนำเบอร์หนึ่งได้เท่าใด 41.27 คะแนนอันดับสองนี่ 27.17 คะแนนอันดับสาม 20.55 คะแนนอันดับสี่ 5.33 น้องอ๊ะอายคะแนนอันดับห้า 1.97 เอา นั่นหมายความว่าจั่งใด นั่นหมายความว่าหลายคนคะแนนยังต่ำกว่านี้บ่ ท่านผู้ชมเอ้ย อันนี้ข้อยก็บ่เข้าใจ ไผเป็นเอฟซี แฟนคลับของอ๊ะอายก็ทักทายมาแลกเปลี่ยนบทเรียนนำกันได้เด้อทุกคนเด้อ อันนี้เป็นปีทำอิด และอาจจะเป็นรางวัล อาจจะบ่แม่นรางวัลที่ยิ่งใหญ่คือกันกับรางวัลใหญ่ๆ ที่ผ่านมา ที่ตอนนั้นอ๊ะอายเข้าไปแล้ว พ่อจ๋าแนะนำบ่ถ้าสนับสนุน บ่ถ้าซัพพอร์ตอีหยังต่างๆ นั่นแหละ เพราะว่ามันบ่มีผลหยัง แต่ว่าอันน่ะรายการนี้นี่นะท่านผู้ชม ก็ถือว่าเป็นรายการดีเด้ รายการดีมีคุณภาพอีกรายการหนึ่งเลยแหละ ถึงแม้นว่าหมอลำจะได้เข้าไปเพียงแต่สี่คนเท่านั้น แต่ว่าหมอลำสี่คนนี่น่ะ จะต้องได้ไปญาดชิงกันกับศิลปินลูกทุ่งเบอร์ต้นๆ ของประเทศ อย่างทั้งปุ้ยแอลกอฮอล์ก็มา อย่างเอื้อยต่ายอรทัยก็มี ลำไยไหทองคำก็มี แล้วบรรดาศิลปินหมอลำนี่นะ จะไปสู้เขาเจ้าไหวอยู่บ่ ทุกคนเอ้ย สู้เขาไหวอยู่บ่ แต่ว่าอุ๋งอิ๋งนี่น่าจะฟัดจะเหวี่ยงได้ แต่ว่าอ๊ะอายกับยูริยูกินี่จะไปสู้กลุ่มคนเหล่านั้นไหวอยู่บ่ ท่านผู้ชมเอ้ย แต่ว่าอีหยังมันก็เป็นไปได้เด้ทุกคน อีหยังมันก็เป็นไปได้ สิ่งที่เราบ่คาดคิดบ่คาดฝัน มันอาจจะเป็นไปได้ เพราะทุกมื้อนี่ทุกคนมีสื่อสังคมออนไลน์อยู่ในมือ ทุกคนมีโทรศัพท์มือถือเนาะ แล้วฐาน FC แฟนคลับ แต่ละคนก็หลาย อยู่ทั้งฝั่งไทยก็มี ฝั่งลาวก็หลาย ฐาน FC แฟนคลับของอ๊ะอายก็ได้ เพราะฉะนั้นข้อยคิดว่านะ การที่ได้มาอันดับ 5 ในช่วง 1 หา 2 วันแรกนี่ เป็นสัญญาณที่ดีว่า FC แฟนคลับของอ๊ะอาย เขาเจ้าพร้อมกันโหวต เพื่อให้อ๊ะอายชนะในรายการนี้เป็นแท้แน่นอน ท่านผู้ชมเอ้ย เอ้า เฮาก็มารอลุ้นกันเบิ่งเด้อ รายการอื่นๆ ที่อ๊ะอายเข้าไปก็ ส่วนใหญ่แล้วก็สู้ฐาน FC แฟนคลับของศิลปินคนอื่นบ่ได้ เพราะฐาน FC แฟนคลับเฮาก็ยังบ่ยิ่งใหญ่พอ แต่ว่ามาตกใส่ปีนี้นี่มันเป็นลายต่าง ลายต่างว่าจั่งใด ก็คืออ๊ะอายดังเปรี้ยงป้างแบบข้ามคืนข้ามวันเลยรายการ แบบว่าในฤดูกาลที่ผ่านมานี่นะ ใหม่ๆ สดๆ นะ คือแบบฐาน FC แฟนคลับนี่ โอ้ แตกสวดสวด ไปเวทีใดเวทีนั่นก็แตก ได้ขยายสังกะสีอะยะ มาลงมาลัยนี่ห้อยคอมีกันหลักหมื่นทุกคืนเลย ซึ่งในช่วงก่อนๆ นี่ มันบ่มีแบบนี้เด้ มันบ่มีแบบนี้ บ่เคยพบบ่เคยเห็น แต่มาฤดูกาลนี้ยอมรับว่ากระแสของอ๊ะอายนี่ มาเหนือเมฆอีหลี มาเหนือเมฆท่านผู้ชมเนาะ ก็ได้แต่หวังว่ารายการนี้อ๊ะอายจะสามารถเข้าไปฮอบลึกๆ ได้ เข้าไปติดอย่างน้อยๆ ก็ติด 1 ใน 5 ตลอดการโหวตก็แล้วกัน คนมีทั้งหมดคือ 20 คน อย่างน้อยๆ ติด 1 ใน 5 นี่ ก็ถือว่าเป็นตัวการันตีแล้วก็บ่งบอกว่าฐาน FC แฟนคลับอ๊ะอายนี่ก็ถือว่าบ่ธรรมดา และอ๊ะอายแฟนคลับก็จะบอกว่าอ๊ะอายนั้นโด่งดังเปรี้ยงป้าง กระแสก็ดีอยู่ท่านผู้ชมเนาะ เอ้า มาพิสูจน์กันเบิ่งในอีกบ่กี่เท่าใดวัน บ่กี่สัปดาห์ต่อหน้านี้ท่านผู้ชมเนาะ ไผจะเป็นที่ 1 ไผจะเป็นที่ 2 มาคองคอยเบิ่งกันแล้วกัน ไผเป็น FC แฟนคลับอ๊ะอาย อยากให้อ๊ะอายเข้าฮอบลึกๆ ได้ก็ช่วยกันเข้าไปโหวตที่เพจที่นี่ลูกทุ่ง สำหรับคลิปนี้ ขอคนละ 1 ไลค์ 1 แชร์ เพื่อเป็นการผลักดันให้อ๊ะอายไปถึงฝั่งฝัน ไผมีคำคิดคำเห็นแนวใด อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจไปให้อ๊ะอายก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี